썸네일. 고등어도 있네. 고등어. 전략을 조금씩 입고 있다. 베리 산책 갔다 와서 승차. 대가면에 있는 양조장에서 막걸리를 사고 와 있습니다. 백아산 탁주. 어디다 놔둔 거죠? 저 위에 주차장에 거 두고 왔어. 응? 주차장에다. 어디야, 왜? 얼마야? 많이 있고. 베리. 베리. 처음 들어가? 아니. 오늘 먹을 거 진짜 많다. 오케이. 좋았어. 안 떨어뜨렸어. 내 발로 걸어서 그러고. 오, 엊그저께 비 와가지고 물이 많네. 물이 가득 찼네. 아이고, 바로 들어가. 아이고. 아이고, 좋아. 에이. 갈까? 가자. 몸 털어야지 한번. 몸 털어. 가자. 너 바보 같은 거 아니야? 우리 아빠 바보 같은 거. 산책 끝나고 가서 이제 저녁 먹을 준비하겠습니다. 이제 하고 목표에 먹을까 시켜? 별 이제 혈수 없는 거 아니야? 크러쉬는 카리나가 광고였어. 카리나. 가린나. 베리나. 어디에 있어?
베리 쓸까? 베리야. 장작불로 연탄불에 장작불로 연탄에 불 한번 치고 씨가 물놀이도 안 된다. 그렇지. 이틀면 안 돼. 여기 오면 안 돼. 일로 와. 베리. 여기다 물 한번 끓여줘. 그렇지, 그렇지, 그렇지. 오케이, 오케이. 응. 먹으니까. 그렇지. 생고기. 소갈비살. 하나는 좋은데 연탄에 혹시 대면하고. 오케이. 이건 오리로스랑 등갈비. 연탄에 고등어도 구워 먹을까. 아, 된장 있다. 그냥 근데 시골 된장이다. 괜찮아? 아니, 요즘 갖다 줄래? 어디에? 상위에다. 까나리 챙기고 된장은 이거 하고. 백아산 동동주. 아, 팔이 짧아. 여기 이제 갖고 나가려고? 응. 자, 생고기. 나 생고기도 천천히 먹고 있어봐. 불판도 달궈져야 되니까. 자, 먹고. 오렌지 맛. 오렌지 맛을 좀 더 좋아해. 백아산 동동주. 양이 더 많네. 근데 이거 진짜 맛있어요. 내가 원래 막걸리를 진짜 안 먹거든. 여기 가면 다 다르잖아. 짠. 아. 하나만. 내리. 내리. 어때? 비 내린 줄 알았는데. 철판에다 구워보고 하나를 저기 장작불 향 입혀갖고 구워보고 이런 식으로 할까?
거기 썸네일 나온 것 같아. 자, 소부터 먹어보자고. 큼직큼직하게 자를까? 씹을 맛 나게? 응. 그냥 막 씹어버려. 있어야 돼 그래도. 먹고 있어봐. 기름 좀 만들어. 소금이랑 후추. 참기름도 갖고 왔어. 섞어. 건배. 자. 맞나? 맛있어. 이거 큼직큼직하게. 아산 베토남 아니고 백아산 베토남. 백아산, 아산 베코가 아니고 백아산. 도말하려 했는데 소면시. 형 까다리 찍어도 되지. 삼겹살 먹다가 뼈가 너무 크다 싶어 나중에. 자. 진짜 맛있어. 요거트 같아. 진짜로. 이게 훨씬 나아. 철판보다 이게 나아. 나름 맛있는 거 갖고 와야 돼. 불닭이 있어야 돼. 이렇게. 씌워주고. 아니 좀 더워도 좀 참아야 돼. 바로 해먹게. 오빠. 행복이 야는 두봉. 일단 두봉. 두봉? 일단 두봉. 불닭. 햇살. 아침에서 이거. 칠흑살이지. Been through a lot of pain. Things are not the same as they were a year ago. But all will be okay. I move on each and every day. The past is where it stays. Way back a year ago. 안 돼. I've changed for the better this time. 영수 차이 여기. I would never be fine. 자, I strive just to say I'm 소금 한번 먹어봐. And for the first time in a long time, I'm alright. I've seen a lot of change, been through a lot of pain. Some things are not the
아까 또 하나 또 끓여. 어때? 고등어도 있는 거야. 고등어. 초벌 한번 하고 오자. I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays, way back a year ago. 올라간다. 야마. 한번 해만 넣었네. 해먹은 게 많아. 홈프로 있네. 이거 무슨 펜이지? 편은 아니야. 그 미리야. 저자갈. 베리 산책 갔다 와서 숨차. Way back a year ago. 베리 어디가? 안돼 안돼. 와, 제대로 익어버렸네. 하는데 전부 건살. 완벽히 고등어 미쳤다. 진짜 맛있다. 딱 밥이랑 먹으면 좋아할 것 같아. 자반 고등어 밥이랑 먹었어요. 색깔이 있지 않아? 밥이랑 먹었어요? 그거를 모르면서 물어보려고. 열어. 고기 이걸로 잡기. 불닭볶음면. 공격하게. 자, 일본인이 까르보다 먹어야 죽어 임마. 그냥 고기가 오셨다. 재치 있어. 자주 보여. 맛있다. 에이? 야, 베리. 야, 털 빠진다. 야.
알았어. 탈까지고 탈 빠지네 나. 야, 알았어. 완전 물김치. 대리! 대리! 햇반 넣는 것 같은데. 모기가 흡연하게 하라고.
베리. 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 나가는지 알고. 베리 하우스. 비 젖어 빨리 와. 베리. 베리. 하우스. 간다. 베리 간다.